제6호 태풍 카눈이 접근하고 있습니다. 경로는 매우 유동적이지만 모레 새벽쯤 제주 동쪽 해상을 지나면서 제주에 가장 가까워질 것으로 보입니다. 태풍 카눈의 진로와 함께 제주에 어떤 영향을 줄지 나종훈 기자가 전합니다. 제6호 태풍 카눈이 한반도를 향해 북상하고 있습니다. 현재 태풍 카눈은 일본 가고시마 남쪽 먼 해상을 지나서 천천히 북서진하고 있는데요. 현재 중심 부근의 순간 최대 풍속이 초속 35m, 강풍 반경이 350km에 달하는 강한 태풍으로 발달해 있는 상황입니다. 현재 경로대로라면 제주는 내일 오후쯤 태풍주의보가 발효되면서 직접적인 영향권에 들 전망인데요. 모레인 10일 새벽 3시쯤 제주 동쪽 해상을 지나면서 제주와 가장 근접할 것으로 보입니다. 이처럼 태풍이 가장 근접할 때 피해가 우려되는 부분, 바로 강한 바람이죠. 현재 예보대로라면 제주는 태풍 카눈의 초속 25m 이상의 강풍 영향권에서는 가까스로 벗어날 것으로 보입니다. 다만 순간 최대 풍속 초속 15m 이상의 강풍 반경 안에는 노란색으로 표시된 부분인데요. 제주 전역이 포함되는 만큼 마냥 안심할 수만은 없는데요. 초속 15m 이상이면 일반 성인이 제대로 걷기 힘들 정도의 강한 바람입니다. 따라서 육상에서는 시설물 피해 없도록 각별한 주의가 필요합니다. 특히 해안에서도 높은 너울을 무엇보다 주의해야 할 텐데요. 이 태풍이 가장 근접할 모레 새벽, 제주는 해수면의 높이가 가장 높은 바로 고조 시기입니다. 제주 동서남북 지역에 따라 시간적 차이는 있겠지만 제주 동쪽인 성산 지역과 남쪽에서는 새벽 3시, 제주 서부 지역인 모슬포 쪽에서는 새벽 4시, 제주 북부 쪽에서는 새벽 5시를 전후해서 해수면의 높이가 가장 높은 고조 시간인데요. 따라서 이 시간대에는 해안가 저지대 침수 피해나 너울로 인한 피해가 없도록 각별한 주의가 필요합니다. 사실 태풍은 강한 바람뿐만 아니라 태풍이 앞세운 많은 수증기의 영향으로 강한 비까지 예상되죠. 제주는 모레까지 시간당 40에서 60mm가량의 집중호우가 곳에 따라 내리는 곳이 있겠고요. 그리고 제주 산지에는 400mm 이상, 그 밖에 해안 지역에서는 100에서 200mm가량의 많은 비가 내릴 것으로 예상되는 만큼 피해 없도록 철저한 대비가 필요합니다. KBS 뉴스 나종훈입니다.